މިއަދު މި ގެނެސްދެނީ ފަޅުގެ މި ވާހަކައިގެ ފުރަތަމަ ބައި. މިއީ ބިންމާ އިބްރާހިމް ވަހީދު އަޅުގަނޑުމެންނަށް ހަދިޔާ ކުރައްވާފަ ވާހަކައެއް. އެ ގޭގެ ތެރެއިން އެކި އަޑުއަޑު އިވޭ. ހިނގާ އަޑެއް، ތަށި ތެލި ތަޅުވާ އަޑެއް، އަންހެނަކު ހޭ އަޑެއް، ފުން ނޭވާތައް ލާ އަޑެއް، ރޯ އަޑެއް، ހަޅޭއްލަވާ އަޑެއް. މަދު ފަހަރުތަކުގަ ލެއިން ކަޅުވެފައިވާ އަންހެނަކުވެސް ފެންނަ ކަމަށް ވޭ. އޭނާ ހުންނަނީ ކަސަބު ބޯވަޅު އެޅި ދިވެހި ލިބާސްލާ ކަނޑިކި އަނދެގެންނޭ. ސިފަ ވަތްކެއް ނުވޭ. ފަޅަށް ހުންނަތާ އެތަކެއް ޒަމާނެއް ވެފާ ހުރި ގެޔަކުން އެފަދަ އަޑުތައް އިވެންވީ ކީއްވެގެން ހެއްޔޭ؟ ޒާހިރުގެ ހިތުގަ އެންމެ ފުރަތަމަ އުފެދުނު ސުވާލަކީ އެއީއޭ. އެއީ ކޮން ގެއެއް ހެއްޔޭ؟ ކާކު އުޅުނު ގެއެއް ހެއްޔޭ؟ ފެންނަނީ ކޮން އަންހެނެއް ހެއްޔޭ؟ އެގޭގަ އުޅުނު މީހުންނަށް ވީ ކީއް ހެއްޔޭ؟ ރަށުގެ އެންމެން އެގެޔަށް ކިޔަނީ ފަޅުގެއޭ. ޒާހިރަށް އެވާހަކަތައް އިވުނީ އޮފީސް ދަތުރެއްގަ އެރަށަށް އައިތަނާއޭ. އެކުގަ ދެ ރައްޓެހިން ވެސް އައޭ. އެކަމަކު އެގެ ބަލާލަން ރޭގަނޑު އެތަނަށް ދާކަށް އެކަކަށް ވެސް ނުކެރުނޭ. ހާދަހާ ފިނޑިއޭ ދޯ؟ މަލާމާތުގެ ރާގަކަށް ޒާހިރު ބުންޏޭ. އެވަރު ކަމެއްތަ އެއީ؟ މަ ވަރަށް ވަރުބަލިވެފަ މިހިރީ. ވާފިރު ދެއްކި ބަހަނާއަކީ އެއީއޭ. ފެންވަރައިގެން ނިދާލަން މަ ބޭނުމީ. އަނެއްކޮޅުން މަށަށް އެނގޭ އެއްވެސް އަޑެއް ނީވޭނެކަން. އެކައްޗެއް ވެސް ނުފެންނާނެކަން. ކީއްކުރަން ޓައިމް ވޭސްޓް ކުރަންވީ؟ ފެންނާނެ ކަން ޔަގީންވާނަމަ ނިދިކޮޅު ގުރުބާންކޮށްފަވެސް މަ ދިޔައީމުސް. ސީރިއަސްކޮށް މިބުނީ. ޒާހިރު ގާތަށް އައި ހިނިގަނޑު މަތައެއް ނުކުރެވުނޭ. މަ ނުބުނާނަން ގަބޫލު ނުކުރަމެކޭ. އަދްލީ ދެކޭ ގޮތް ތަފާތޭ. ކުރަމެކޭވެސް ނޫން. މަގޭ ބަހެއް އަހަންޏާ މަށަކަށް ނުފެނޭ ދަންވަރު އެދިމާއަށް އެކަކުވެސް ދާކަށް. އަހަރުމެންނަށް އެވާހަކަ ކިޔާދިން މީހާވެސް ބުންޏެއްނު މިރޭ ނަމަނަމަ ނުދައްޗޭ. ހަނދުމަހުގެ 27 ވިލޭރޭ މިއޮތީ ހުކުރު ވިލޭރެއަކާ ދިމާވެފަ. ކޮންމެ މަހެއްގެވެސް މިރޭ ވަކިން ފޯރި ހުރެޔޯ އޭނާ ބުންޏެއްނު. މީހަކު މޮޔަވި ވާހަކަވެސް ބުނިދޯ؟ މަށަށް ފެނުނު އެންމެ ބޮޑު މޮޔަޔަކީ ތީ. ޗޮކެއް ކަނޑާފަ ޒާހިރު ބުންޏޭ. އެއީ އެތަނަށްދާ ލަވްބާޑްސްތަކަށް އުނދަގޫވާތީ ދައްކާ ވާހަކަ. މަ މިރޭ ނިދާނީ އެކަނިވިޔަސް އެތަނަށް ގޮސް ބަލާފަ. މަ މޮޔަވެއްޖެއްޔާ ކަލޭމެން ތިބޭތި މަ ބަލަހައްޓަން. ރައްޓެހިން ދެކޮޅު ހަދަމުން ދަނިކޮށް ފަޅުގޭގެ ހަގީގަތް ބަލާލަން ޒާހިރު އެކަނި ދިޔައޭ. ވަރަށް ޖޯޝުގަ ވަލުތެރެއަށް ވަން ނަމަވެސް، އިސާހިތަކު ޒާހިރުގެ ހިތް ބިރުގަންނަން ފެށިއޭ. ވަލުތެރެ އަނދިރިވެފަ ހަމަ ހިމޭންކަމުންނޭ. ބިރުފިލުވުމަށްޓަކާ ޒާހިރު ފޯނުން ލަވައެއް ޖެހިއޭ. ތުނބުން ފުމުނޭ. ހިނގާ މަގަށް ފޯނު އަލިކުރިއޭ. ލިބުނު ލުޔެއް ނެތޭ. އެތެރެއަށް ވަންނަ ވަރަކަށް ފަހަތް ބެލޭލެއް ގިނަވިއޭ. އެކި ފަރާތް ފަރާތަށް ބޯހޫރާ ލަވަކިޔާވެސް ހެދިއޭ. ކުއްލިއަކަށް އިވުނީ އަންހެނަކު ހަޅޭއްލަވައިގެން އަޑޭ. ސިއްސައިގެން ގޮސްފަ ބަލާލިއިރު ވީރާނާވެފައިވާ ގެގަނޑެއް ފެންނަން ހުއްޓޭ. ފެނުމާއެކު އެއީ ފަޅުގެކަން ޒާހިރަށް އެނގުނޭ. އެ ވާނީ ވާލަކަށް. އަމިއްލަ ހިތަށް ހަމަޖެހުން ހޯދުމަށްޓަކާ ޒާހިރު ބުންޏޭ. ކޮން ހަޅޭކެއްގެ އަޑެއްތަ އިވޭނީ؟ އައްދޯއި! ވަރަށް ބާރަށް އަންހެނަކު ގޮވާލި އަޑު އިވުނޭ. ޒާހިރަށް ހުއްޓެވުނޭ. ގައިން ހީބިހި ނަގައިގެން ދިޔައޭ. ލޯލިތައް ކޮޅަށް ޖެހޭ ކަމުގެ އިހުސާސް ކުރެވެން ފެށިއޭ. ކުރިއަށް ދާނީބާއޭ ނުވަތަ ފަސްއެނބުރިފަ ދުއްވައިގަންނަންވީބާއޭ ހިތަށް އެރިއޭ. ރޯ އަޑު އިވުނީ އެވަގުތުއޭ. އެ އަޑާ މެދު ޝައްކު ކުރާނެ ޖާގައެއް ނެތޭ. ދެން އިވުނީ ކޮންމެސް އެއްޗެހިތަކެއް ކީ އަޑޭ. ކީ އެކައްޗެއް ވެސް ޒާހިރަކަށް ސާފެއް ނުވިއޭ. ޒާހިރުގެ ދެފައި ފިނިވެގެން ގޮސް ގަނޑުވެފައިވާ ކަހަލައޭ. ފައި ހިއްލަން އުޅެ އެކަމެއް ނުވިއޭ. ދުވަހަކުވެސް ނާހާ ތޫލި ހަޅޭކެއްގެ އަޑު އިވުނީ ދެނޭ. ޒާހިރުގެ ކަންފަތް ބައްވިއޭ. އެއާއެކު ފަޔަށް ލެވުނު ބާރެއްގެ ސަބަބުން އައިކޮޅަށް ދުއްވައިގަތޭ. އެޅުނީ އެއްފިޔަވަޅޭ. ކުރިމަތީގަ ހުރީ ކަޅު ހިޔަންޏެކޭ. ފޯނުން އަލިކޮށްލުމުން ވެސް ކަޅުކުލައިގެ ސޫރަ ނޫން އެހެން އެއްޗެއް ނުފެނުނޭ. އަންހެނެއްކަން އެނގުނީ އިސްތަށިގަނޑު ހޭވިފަ ހުރީމައޭ. ހެޔަށް ގޮތެއް ވާން އުޅޭހެން ޒާހިރަށް ހީވިއޭ. ހިޔަނި އަންނަން ފެށީ ޒާހިރާ ދިމާއަށޭ. ހިނގާފައެއް ނޫނޭ. ދުވެފައެއްވެސް ނޫނޭ. އުދުހިފައެއްވެސް ނޫނޭ. އައިގޮތަށް ޒާހިރުގެ ގައިގަ ޖެހުނު ނަމަވެސް އެއްވެސް ލޮޅުމެއް އިހުސާސެއް ނުކުރެވުނޭ. ޒާހިރުގެ ދެފައިން ވާގި ދޫވިއޭ. އާދައިގެ މިންވަރަކަށްވުރެ ތަންކޮޅެއް ހިކިކޮށް ހުރި ޒާހިރުގެ ހަށިގަނޑުގެ ބަރުދަން އުފުލުމަށް ޒާހިރުގެ ދެފަޔަށް ކުޅަދާނަ ނުވި ކަހަލައޭ. ބިންމައްޗަށް ވެއްޓުމާއެކު ޒާހިރުގެ ފައިގާ ހިފައިގެން މީހަކު ދަމަން ފެށިހެން ހީވިއޭ. ބަލާލިއިރު ޒާހިރުގެ ފައިގާ ހިފައިގެން ހުންނަނީ ހިޔަންޏެކޭ. ވަރަށް ފުންކޮށް މީހަކު ނޭވާލާ އަޑުވެސް އިވޭ. ދެން އިވެން ފެށީ ޒާހިރުގެ ފޯނު ރިންގުވާ އަޑޭ. ވަރުގަދަ ހެވީ މެޓަލް ލަވައެއް. ފައިގާ ހިފައިގެން ހުރި ހިޔަނި ކުއްލިއަކަށް އެނބުރުނޭ. ރުޅި އައިސްގެން ހަޅޭލަވައިގަތޭ. އަނގުރުގަނޑެއްކަހަލަ ދެލޯ ދިއްލާލާފަ ހުޅުވާލި ބޮޑު އަނގައިގެ ތެރޭގަ މީހަކަށް ވަދެވޭހާ ޖާގަ އޮތޭ. އެހިސާބުން ހިޔަނި ގެއްލުނީއޭ. ހެނދުނު އެންމެ ފުރަތަމަ ހޭލީ އަދުލީއޭ. އޭރު ގަޑިން 8 ޖަހަނީއޭ. ޒާހިރު އެނދުގާ ނެތުމުން ޒާހިރަށް ފޯނު ކުރިއޭ. ރިންގުވި އަޑު އިވުނީ ތަންކޮޅެއް ދުރުންނޭ. ދޮރު ހުޅުވާލިއިރު ގޯތި ތެރޭގާ ހުރި ޖޯލީގާ ޒާހިރު އޮތޭ. ކިތަންމެ އިރަކު ފޯނު ރިންގުވި ނަމަވެސް ޒާހިރު ފޯނެއް ނުނަގައޭ. ތި ފޯނު އަޅެ ނެގުން މަނައީތަ؟ ކަލޭ ކޮންއިރަކު ރޭގަ އައީ؟ ވާހަކަ ދައްކަމުން އަދުލީ އައޭ. މަ ބެލީމޭ ހޭލާ އޮވެވޭތޯ. ނިދުނުކަމެއް ނޭނގެ ދެންމެ މި ހޭލެވުނީ. ޒާހިރުގެ ގަމީސް ކިލާވެފާ ހުރިތަން އަދުލީއަށް ފެނުނީ ގާތަށް އައުމުންނޭ. އެއްވެސް އެއްޗެއް ނުބުނެ ޖޯލީގާ އޮށޯވެލާ މައްޗަށް ބަލަހައްޓާން ޒާހިރު އޮތީއޭ. އެއީ ޒާހިރުގެ މިޒާޖު ނޫންކަން އަދުލީއަށް އެނގޭ. ކިހިނެއް ވީ؟ އަދުލީ އެހިއޭ. ޒާހިރު ފުން ނޭވާއެއް ބޭރުކޮށްލިއޭ. ވާހަކައެއް ނުދެއްކިއޭ. ތެދުވެގެން ހިނގައިގަތޭ. ބޮޑަށް ހަޑިވެފާ ހުރީ ޒާހިރުގެ ގަމީހުގެ ބުރަކަށްޓޭ. އަރާން ހުރި ފައިވާނުގެ އެއްކިބަ ނެތިފާ ޒާހިރަށް ހިނގެނީ ކޮރެއް ޖަހައިގެންނޭ. ޒާހިރުގެ ފަހަތުން އަދުލީ ވަންއިރު ޒާހިރު ފާހާނައަށް ވަދެއްޖެ. އަދުލީ އެނދުގާ އިށީނދެލިއޭ. އެތައް އިރެއް ވީއިރުވެސް ޒާހިރު ފެންވަރާ އަޑެއް ނުވަތަ އެހެން އަޑެއްވެސް ނީވުނޭ. އިވެން ފެށީ ހޭ އަޑޭ. އަދުލީ ހީކުރީ ސަމާސާއަކަށް ޒާހިރު ޖެއްސި ވައްތަރުތައް ފެނިފާ އަދުލީ ހައިރާންވީމާ އެކަން މަޖާވެގެން ޒާހިރު ހެނީ ކަމަށޭ. އޭ، މަށަށް އެނގޭ ކަލޭ ރޭގަ އެއްވެސް ތާކަށް ނުދާކަން. ދެރަނުވާން ވެގެން އަދުލީ ބުންޏޭ. ކަލޭ ހީކުރީ މަ ގަބޫލުކުރީ ކަމަށްތަ؟ އަދުލީ ވެސް ހޭން ފެށިއޭ. ވާފިރަށް ހޭލެވުނީ އެ އަޑަށޭ. ވެގެން އުޅޭ ގޮތެއް ވާފިރަކަށް ނޭނގޭ. ދެން އިވުނީ ޒާހިރު ރޯން ފެށި އަޑޭ. ވާފިރު ހައިރާންވި ނަމަވެސް އަދުލީ ހުނުން ހުއްޓައެއް ނުލިއޭ. ކަލެއަށް ހީވެދާނެ ތި ކުރެވެނީ ސަމާސާއެކޭ. އަދުލީ ބުންޏޭ. އެކަމަކު ކަލޭ އަސްލު ތިހިރީ މޮޔަވެފަ. ދެން އަވަސްކޮށްގެން ސައިބޯން ހިނގާ. ބާކީބައި ފަހުން ޖައްސާނީ. ފާހާނާ ދޮރުގާ ޒާހިރު ތަޅަން ފެށިއޭ. ހަޅޭއްލަވަން ފެށިއޭ. އޭ، ތަންކޮޅެއް ބޮޑުވަރު ތީ އިނގޭ. ވާފިރު ހިތްހަމަނުޖެހިފާ ބުންޏޭ. މީ ހުކުރު ދުވަހޭ. މީހުން ނިދާފަ ތިބޭނީ. ޒާހިރު ދޮރުގާ ތެޅުން ހުއްޓައެއް ނުލިއޭ. އަދުލީއާ ވާފިރު ގޮސް ދޮރު ކައިރީގާ ތިބެގެން އެކަން ހުއްޓާލަން އެދުމުން ވެސް ހުއްޓައެއް ނުލިއޭ. އަޑު ހައްތަހާވީ ގަދައޭ. ގޯހެއް ހިނގައިފިކަން އަދުލީއަށް ކަށަވަރުވީ ޒާހިރު ހުތުރު އެއްޗެހި ކިޔަން ފެށުމުންނޭ. ދޭބަލަ ޕޮލިހަށް އަންގަން. އަދުލީ އެދުނޭ. ވާފިރު ދުއްވައިގަތޭ. ރަށުގެ ފުލުސް އޮފީސް ހުރީ ތަންކޮޅެއް ދުރުގާ ކަމުން އެކަމަށް ވަގުތު ނެގިއޭ. ފުލުހުން އައިރު ފާހާނާގެ ދޮރު ހުރީ ހަލާކުކޮށްލާފައޭ. ޒާހިރު އޮތީ ބަންޑުން ވެއްޓިފައޭ. ހަށިގަނޑުގާ އެއްވެސް ނިވާކަމެއް ނެތޭ. މުޅި ގައިގެ އެތަން މިތަނުގާ ހީވަނީ ވަކި އަޅާފާ ހުރިހެންނޭ. އަދުލީ ހުރީ ޒާހިރާ ދިމާ ބަލަހައްޓައިގެން ކޮޅަށޭ. ޑޮކްޓަރު ބުނި ގޮތުގާ ޒާހިރު މަރުވީ ވެއްޓި ޖެހުނު ގޮތަކުންނޭ. ވީގޮތް ބުނާކަށް އަދުލީއަކަށް ވެސް ނޭނގުނޭ. އެހެން ނަމަވެސް ނޫސް ރިޕޯޓަރެއްގެ ހައިސިއްޔަތުން އަދުލީ ނުކުތީ ސުވާލުތަކުގެ ޖަވާބު ހޯދާށޭ. އައްސަލާމް އަލައިކުމް. ގޭގެ ދޮރުން ވަންނަމުން އަދުލީ ގޮވާލިއޭ. ޖަވާބެއް ނުލިބުނޭ. ދޮރުމަތީގާ ހުރި އަދުލީ ދޮރުފަތުގާ ޓަކި ޖަހާލިއޭ. ދެވަނަ ފަހަރަށް ސަލާމް ގޮވާލިއޭ. އެފަހަރު އަންހެނަކު ސަލާމް ބަލައިގެން އަޑު އަދުލީއަށް އިވުނޭ. އަދުލީ އެތެރެ ވަނޭ. ވަރަށް އާދައިގެ ފެންވަރަކަށް ހަދާފާވާ އެ ގޭގާ އެއްވެސް ދިރުމެއް ނެތޭ. އުވަ ނުޖަހާ ހުރި ފާރާ ބާވެފާ ހުރި ފަރުނީޗަރުތަކުން ކޮންމެސް ވާހަކައެއް ކިޔާދޭން އުޅޭ ކަހަލައޭ. ހުޅުވާފާ ހުރި ކުޑަ ރޭޑިއޯއިން އަންނަމުން ދިޔައީ އިހުގެ ދިވެހި ލަވައެކޭ. ކާކު؟ ކުރިން ވާހަކަ ދެއްކި މީހާ ބުނި އަޑު އިވުނޭ. އަޑު އިވުނު ދިމާއަށް އަދުލީ ދިޔައޭ. މެދު އުމުރުގެ އަންހެނަކު ބަދިގޭގާ އެއްޗެއް ކައްކަން ހުއްޓޭ. ފައުޒިއްޔާ؟ އަދުލީ ސުވާލު ކުރިއޭ. ފައުޒިއްޔާ ބޯ ޖަހާލުމުން އަދުލީ އައިސް ސަލާމް ކުރަން އަތް ދިއްކޮށްލިއޭ. އެހެން ނަމަވެސް އަތް ހަޑިވެފާ ހުރުމުން ފައުޒިއްޔާ އަތް ދައްކާލާފާ ހިނިތުންވެލިއޭ. މީ އަދުލީ. އަމިއްލަ ތައާރަފްވުމުގެ ގޮތުން އަދުލީ ބުންޏޭ. ދަރިފުޅު ގުޅިތަ؟ އާ، ފައުޒިއްޔާ އުނދުން ނިއްވާލަމުން ބުންޏޭ. ސަމަދު ގުޅި. އާދެ، ދެމީހުން އެކުގަ ހިނގައިގަތޭ. ސަމަދުގެ ވިޔަފާރި ރަނގަޅުތަ؟ ފައުޒިއްޔާ އެއްސޭ. މަ ގުޅާލާއިރަށް ބުނޭ ރަނގަޅޭ. ގޯހަސް އޭނަ ނުބުނާނެ ގޯހެކޭ. އޭނާގެ ރައްޓެހިން ގާތުގަ އަހައިން އޮޅުންފިލުވަން ޖެހޭނީ. މަށަކީ ސަމަދުގެ ރައްޓެއްސެއް ނޫނޭ. އަދުލީ އޮޅުންފިލުވައިދިނޭ. މަގޭ ރައްޓެއްސަކީ އާމިރު. އެއީ މާލޭ މީހެއް. އާމިރުގެ ރައްޓެއްސެއް ސަމަދަކީ. ފެންނަ ކޮންމެ މީހެއް ގާތުގަ ޒާހިރުގެ ވާހަކަ ދެއްކޭތީ އާމިރު ގާތުގަވެސް އަހާލެވުނީ އެގޭގާ އަސްލު އުޅުނު މީހުން ކޮބާހޭ. އާމިރު މެދުވެރިކޮށް މިކަން މިވީ. ފައުޒިއްޔާ ދޮރެއް ހުޅުވާލިއޭ. އެ ކޮޓަރީގާ ހުރި އެނދެއްގާ ހިކި އަނަރޫފަވެފާވާ ފިރިހެނެއް އޮތޭ. އެމީހާ އަދުލީއަށް ބަލާލިއޭ. ހިކި ކެއްސުމެއް ކެއްސާލިއޭ. ލަސް ހަރަކާތަކުން އެނދުގާ ޖަހާލާފާ އިށީނުމަށް އިޝާރާތްކުރިއޭ. އެއީ ކާކުކަން އަދުލީއަށް އެނގޭ. އައްސަލާމް އަލައިކުމް މޫސާފުޅާ. އަދުލީ އެނދުގާ އިށީނދެލަމުން ބުންޏޭ. ކިހިނެއް ހާލު؟ ވަޢަލައިކުމުއްސަލާމް. މޫސާފުޅު ޖަވާބުގާ ބުންޏޭ. ހީވަނީ އެކޮޔާ ދިމާވާން ވެގެން މިއަދާ ހަމަޔަށް ދުނިޔޭގަ މިއޮތީ. އެހެންނޫނަމަ މަގޭ ކޮން ބޭނުމެއް މިހާރު އޮތީ؟ ކުދިންނަށް ބުރަޔަކަށް. ކާފާ، ބައްޕަ ބުންޏެއްނު ތިކަހަލަ ވާހަކަ ދެއްކުން މަނަލޭ. ސަމާސާ ރާގެއްގާ ފައުޒިއްޔާ ބުންޏޭ. ތިނޫން ވާހަކައެއް ދައްކާ. އިރުކޮޅަކުން އަންނާނަން ކާން ހިފާ އިނގޭ ކާފާ. ފައުޒިއްޔާ ނުކުމެފާ ދޮރު ލެއްޕިއޭ. އަދްލީ ވިސްނާލިއޭ. ވާހަކަ ފައްޓާނީ ކޮން ދިމާއަކުން ހެއްޔޭ؟ ބޭބެ މިހެން އޮންނަތާ ލައްކަ ދުވަސް ވެއްޖެ. ވާހަކަ ދައްކަން ފެށީ މޫސާފުޅޭ. ރަށުތެރޭގާ ވާ ކަންތައްތަކެއް ރަށަށް އައިސް އޮތް ބަދަލެއްވެސް ނޭނގޭ. މިހާރުވެސް މިރަށުގާ ހުސްހަށިބައި ރީތި އަންހެންކުދިން އުޅޭތަ؟ މޫސާފުޅު ކުރީ އަދްލީ ހިތަށްވެސް ނާރާ ކަހަލަ ސުވާލެކޭ. އެހެން ނަމަވެސް އެ ސުވާލުގެ ސަބަބުން ދެމީހުންގެ ދެމެދުގާ އޮތް ބީރައްޓެހިކަން ކުޑަވިއޭ. ސުވާލަށް ޖަވާބު ދޭކަށް އަދްލީ ފަހެއް ނުޖެހުނޭ. ދެތިން ކުއްޖެއް ދުށިން، އަދްލީ ވިސްނާލާފާ ބުންޏޭ. އެކަމަކު ނޭނގޭ ކުދިން ހުސްހަށިބައި ކަމެއް. މަށަކީ މިރަށު މީހެއް ނޫންވީމަ ނުވެސް އެނގޭނެ ތި ސުވާލަށް ރަނގަޅު ޖަވާބެއް ދޭކަށް. މޫސާފުޅު ވިސްނާލަން އޮތޭ. އަތުގެ ހަރަކާތުން އޭނާ ތެދުވަން އުޅޭހެން ހީވުމުން އަދްލީ އެހީވިއޭ. މޫސާފުޅު އެނދުގާ އިށީނދެލިއޭ. ރަށުގެ މަސްވެރިކަން ކިހިނެއްތަ އެކޮއެ؟ މޫސާފުޅު އެހިއޭ. އެ ވާހަކަ ނުދެއްކިއްޔާ ރަނގަޅުވާނެ. އަދްލީ ވަރަށް ހަމަޖެހިލާފާ ބުންޏޭ. މަސްވެރިކަން މިހާ ތިޔާގި ދުވަސްވަރެއް ނާންނަކަމަށް މިރަށު މީހުން ބުނަނީ. މަހުގެ އަގު އެހާ ރަނގަޅު. އެއީވެސް ހަމަ މިކަހަލަ ދުވަސްވަރެއް. ބަލި ރާގެއްގާ މޫސާފުޅު ބުންޏޭ. އެކަމެއް ހިނގީ އިރުވައި މޫސުމުގަ. އޭރު މަށަކީ ކެޔޮޅެއް. މޫސާފުޅު ބުނި ގޮތުގަ ދެން ހުރި ދުވަސްވަރު މޫސާފުޅަކީ ޖާނުން ވަރުގަދަ މީހެކޭ. މުރާލި، ހީވާގި، ކަމަށް ކަމޭހިތައިން ކެޔޮޅުކަން ކުރި ޒިންމާދާރު މީހެކޭ. މިޒާޖާ އެއްވަރުގެ ރީތި ސިފައެއް ޖިސްމާނީ ގޮތުން މޫސާފުޅަށް ލިބިފާވޭ. އާމިނާގެ ފިރިޔަކަށްވުމުގެ ޝަރަފްވެސް މޫސާފުޅު ހޯދިއޭ. އެއީ ރަށުގެ އެންމެ ރީތި އަންހެންކުއްޖާއޭ. ދުނިޔޭގެ ގިނަ އުފާތަކެއް މޫސާފުޅަށް ހާސިލުވިއޭ. އެ ކައިވެނީގެ އޮށުން ލޯބީގެ ކުރިތައް ފެޅިއޭ. އޯގާތެރިކަމުގެ މާތައް ފޮޅުނޭ. އެކަމަކު މޭވާއެއް ނުނިކުތޭ. އިންތިޒާރުގެ ދުވަސްތައް ދިގުވެ، އުއްމީދުގެ ހުޅުކޮޅު ކަނިވަމުން ދިޔައޭ. ކައިވެންޏަށް 25 އަހަރު ވީއިރުވެސް ބައްޕައަކަށް ވުމުގެ ނަސީބެއް މޫސާފުޅަކަށް ނުލިބުނޭ. ލިބުނު ފަޅުކަން ފޫބެއްދުމަށްޓަކާ ކިތަންމެ ކަމެއް ދެމަފިރިން ކުރިއޭ. ގާތްތިމާގެ މީހުންގެ ދަރިން އެގެއަށް ގެނައޭ. އާމިނާ ދިވެހި ބޭސްކޮށް ފަންޑިތަ ވެސް ހެދިއޭ. އެޒަމާނުގާ ދަރިން ނުލިބުމުގެ ޒިންމާ ބޮލުގަ އަޅަންޖެހެނީ އަނބިމީހާއޭ. ފިރިމީހާއާމެދު ސުވާލެއް ނުވެސް އުފެދޭ. ކުރި ހުރިހާ މަސައްކަތެއް ދިޔައީ ފެނަށޭ. އާމިނާ ބަނޑުބޮޑެއް ނުވިއޭ. އަޅެ މޫސާފުޅަށް ވެސް ތައްޓެއް ލިޔެލަންވީނު. އާމިނާ ލަފާދިނޭ. ފަހަރެއްގާ ފިރިމީހާ މެދުގާ އެފަދަ ހީއެއް ކުރުމަކީ ހުތުރު ކަމެކޭ. ފިރިމީހާގެ އަގުވެއްޓޭ ކަމެކޭ. އާމިނާ، މޫސާފުޅު ހައިރާންވެފާ ބުންޏޭ. ދަރިފުޅު އޮންނަނީ އަނބިމީހާގެ ބަނޑުގަ. އެހެންވެ އަނބިމީހާގެ މައްސަލައެއް އޮވެގެންތާ ކުއްޖަކު ނުލިބޭނީ. އެވަރު ނޭނގޭ. އެނގެޔޭ، އާމިނާ އެއްބަސްވިއޭ. އެހެންވިއްޔާ ތަވީދެއް އަޅާލަންވީނު. އާމިނަށް އެނގޭނެ މަށަކީވެސް ފަންޑިތަ ހަދާ މީހެއްކަން. މޫސާފުޅު ހަނދާން ކޮށްދިނޭ. މީހެއް ގާތަށް ނުދިޔަސް މަށަށްވެސް ތިކަން ކުރެވިދާނެ. އެކަމަކު މީ ސިއްރެއް. މޫސާފުޅުގެ ގެ ހުންނަނީ ރަށުގެ ރާޅުޖަހާ ފަށުގައޭ. ބައެއް މޫސުމުގަ އުނދުނަށް އަލިފާން ނުލެވޭ ވަރަށް ގޭތެރެއަށް ލޮނު ވަދޭ. އެކަމުގެ ހައްލަކަށް ހޯދިފައިވާ ގޮތަކީ ރަށުގެ އެހެން ހިސާބެއްގަ ވަގުތީ ގެއެއް އެޅުމޭ. މޫސުން ރަނގަޅުވުމުން އަލުން އެނބުރި ގެއަށް އަންނަނީއޭ. ބައެއް ފަހަރު ދެމީހުން ދެގޭގާވެސް އުޅެންޖެހޭ. މަސައްކަތް ހުންނަ ގޮތުން ދެމީހުން ދެގޭގާ ނިދަން ވެސް ޖެހޭ. އެ ހުންނަނީ މައްސަލައެއް ނޫނޭ. މާބޮޑު ކަމެއްވެސް ނުމެ ނޫމޭ. ރަށުގެ ވަރަށް ގިނަ މީހުން އެގޮތަށް އުޅޭ. ހަނދުމަހުގެ 26 ވީ ހުކުރު ވިލޭރެއަކީ އާދަޔާ ހިލާފު ގިނައިން ރަށަށް މަސް ބޭނި ރެއެކޭ. ދޯނި ބަރާކޮށްގެން މޫސާފުޅު ރަށަށް އައިއިރު ރޭގަނޑު 11 ޖަހަން 2-3 މިނެޓު ހުއްޓޭ. އާމިނާ ގެޔަކު ނެތޭ. މޫސާފުޅު އިށީނީ މަސް ކަނޑާށޭ. އިރުކޮޅަކުން ފެނުނީ އާމިނާ ހެމުން ދުވަމުން އައިސް ގެޔަށް ވަން ތަނޭ. އާމިނާގެ ބޯ ހުރީ ހޭވިފައޭ. އަނދެފާ އޮތް ކަނޑިކީގެ ދެ ކަންގަނޑު އޮތީ ސޮހިފައޭ. މޫސާފުޅު ކުރިމަތިން ހުރަސްކޮށްފާ ބަދިގެއަށް ވަދެ މަސްކައްކަން އުނދުން ރޯކޮށް ބޮޑު ލޯގަނޑަށް ފެން އެޅިއޭ. އުނދުން މައްޗަށް ލޯގަނޑު އުދާފާ މޫސާފުޅު ހުރަސްކޮށްފާ ގޮސް ފުޅަލި ހުޅުވަންދެން މޫސާފުޅު މަޑުކުރިއޭ. އާމިނާ، މޫސާފުޅު ގޮވާލިއޭ. އަހާ މޫސާފުޅާ، ސިއްސައިން ގޮސްފާ އާމިނާ ބުންޏޭ. ކޮންއިރަކު މޫސާފުޅު އައީ؟ އާމިނާއަށްވާ ސާބަސް، މޫސާފުޅު ޗޮކެއް ކަނޑާފާ ބުންޏޭ. ބަލަ އާމިނާ ހެމުން ހެމުން މިގެޔަށް ވަންއިރުވެސް މަ މީނީ މިތާނގައޭ. ކޮންކަމަކާތަ އެވަރަށް ތި ހިނިއައީ؟ ނޭނގެ މަށަކަށް، ރަކިވެފާ އާމިނާ ބުންޏޭ. މޫސާފުޅަކަށް ނުއެނގޭނީ. ތީވިއްޔަ ހުރިހާ ކަމެއް ކުރި މީހަކީ. އަދި މަގޭ ގާތުގަ އެބަ އަހައެއްނު. ކަނޑިކީގެ ސޮހިފާވާ ދެ ކަންގަނޑު އައިމިނައަށް ފެނުނީ އެހިސާބުންނޭ. ވުމާއެކު އަލުން ކަނޑިކި އަނދެލިއޭ. މޫސާފުޅު އިނީ އެ މަންޒަރު ބަލާށޭ. އަތިރިއަށް ގޮއްސަ އަންނައިރު ނުބަލަންތަ ކަނޑިކި އޮންނަ ގޮތެއް؟ މޫސާފުޅު އެހިއޭ. އަތިރިންތަ މަ މިއައީ؟ ލާނެތްވެފާ އައިމިނަ އެހިއޭ. މަލައްވާ ކީކޭ ކިޔުއްވަން މިރޭ ތިއުޅެނީ؟ މިރޭ އައިމިނަ ކީކޭ ކިޔާ ރެއެއްތަ؟ ސަމާލުކަން ކުޑަކޮށްލަމުން މޫސާފުޅު ބުންޏޭ. ކެނޑި މަސްތައް ގެންގޮސް ލޯގަނޑަށް އަޅަންވީނު. މިރޭ ހިޔެއްނުވޭ އަވަހަކަށް ނިމޭނެހެނެއް. އައިމިނަގެ މަސައްކަތް ފެށިއޭ. އަނބިމީހާ ލުއިކޮށްދިނުމަށްޓަކާ ދޭތެރެއަކުން މޫސާފުޅު އައިސް އެހީވޭ. މަސް ކަނޑާ ނިމިގެން މޫސާފުޅު ބަދިގެއަށް ވަންއިރު މަހުން ބާކީވި ކަރުގޮހޮރުތައް ބެހެއްޓުނީ ހާމައަށޭ. މަސް ކެއްކުމުގެ މަސައްކަތުގަ އަވަދިނެތި ދެމަފިރިން އުޅެނިކޮށް ބަދިގޭގެ ދޮރު ހުރަސްކޮށްފާ މީހަކު ދިޔަހެން މޫސާފުޅަށް ހީވިއޭ. ބޭއިޚްތިޔާރުގަ އެދިމާ ބަލާލެވުނުވެސްމެ. އައިމިނައަކަށް އެތަނެއް ނުފެނޭ. މީހަކު ހުރަސްކުރިހެން ދެވަނަ ފަހަރަށް ވެސް ހީވީ މޫސާފުޅަށޭ. އެފަހަރު މޫސާފުޅު ބަދިގެއިން ނުކުމެ ބޭރު ބަލާލިއޭ. ކޮންތާކަށް ތި ދަނީ؟ މަސް ކެއްކުމުގެ މަސައްކަތުގަ އުޅެމުން އައިމިނަ ބުނި އަޑު އިވުނޭ. އައިމިނަގެ ސުވާލު އިވުނަސް ޖަވާބު ދިނުމަށްވުރެ މުހިއްމު އެހެން ކަމެއް މޫސާފުޅަށް ވަނީ ކުރިމަތިވެފައޭ. މޫސާފުޅު ހުރީ ބަދިގޭގެ ދޮރުމަތީގަ ގޯތިތެރެއަށް ބަލަހައްޓައިގެންނޭ. ފަހަކަށް އައިސް ގޭގަ އެހެން މީހަކު އުޅޭކަމަށް މޫސާފުޅަށް ވަނީ ޝައްކު ކުރެވެން ފަށާފައޭ. މުޅި ތަނަށް ވެރިވެފާ ވަނީ އަނދިރިކަމޭ. ގަސް ބޯކަމުން އަނދިރިކަން ހައްތަހާ ފުންވެފާވޭ. މަސް ކަނޑަން އިންއިރު އެތަނަށް އަލިކުރަން މޫސާފުޅު ގެންގުޅުނު ފުޅިބައްތީގެ ކަނިވަމުން ދިޔަ ހުޅުކޮޅުން މާބޮޑު އަލިކަމެއް އޭރަކު ނުލިބޭ. ކަރުގޮހޮރުތައް އަޅާފާ ހުރި ތެލި ފަނޑުކޮށް ނަމަވެސް ފެންނަހެން ހީނުވާތީ އެކަމާ ހައިރާންވެގެން މޫސާފުޅު ބަލަހައްޓައިން ހުއްޓޭ. އެއްގޮތަކީ އެ ތެލި އެތަނުގަ ނެތީއޭ. އަނެއްގޮތަކީ ތެލީގެ ކުރިމައްޗާ ވާގޮތަށް ކަޅު ހިޔަންޏެއް ހުރީއޭ. ވީމާ ތަނުގަ ހުރި އަނދިރިކަމާ ހިޔަނީގެ ކަޅުކަން ދާދި އެއްވަރީއޭ. ކުއްލިއަކަށް މޫސާފުޅަށް ކިނބިއްސެއް އެޅުނޭ. އެއަޑަށް ތެލި ހުރި ދިމާއިން ވަރަށް ތިރިން ދެ އަލިކޮޅު ފެނުނޭ. އެއީ ދެލޯކަން މޫސާފުޅަށް ކަށަވަރުވިއޭ. އެތަނުގަ އޮތް އެތި މޫސާފުޅާ ދިމާއަށް އެނބުރުނީއޭ. އެއީ ބުޅަލެއްނަމަ އެ ބުޅާ އާދަޔާ ހިލާފަށް ބޮޑޭ. އެހެންނޫނަމަ އެ ތެއްޔެއް ނުފޮރުވޭނެ. މޫސާފުޅާ! އައިމިނަ ގޮވާލިއޭ. މޫސާފުޅު އެތެރެއަށް ވަނޭ. މޭޒުމަތީގަ ހުރި ދުފާފުށި ނަގާ ދުފުންގަނޑު އާކޮށްލިއޭ. އޭރު މެންދަމުން އަލިވެ 2 ޖަހަނީއޭ. މޫސާފުޅުގެ ސިކުނޑީގަ އެނބުރުނީ މުޅިން އެހެން ކަހަލަ ސުވާލުތަކެކޭ. އައިމިނަ އެހެން މީހަކާ އެކުގަ ލޯބީގެ ގުޅުމެއް ހިންގަނީ ހެއްޔޭ؟ މަސްވެރިކަމުގަ ގިނަވަގުތު މޫސާފުޅު ގެއިން ބޭރުގަ އުޅޭތީ އޭގެ ނާޖާއިޒު ފައިދާ އައިމިނަ ނަގަނީ ހެއްޔޭ؟ މަ އެބަ އަންނަން އަތިރިއަކަށް ގޮސްލާފަ. އުނދުނުގެ ގިނި ހެޔޮވަރުކޮށްލަމުން އައިމިނަ ބުންޏޭ. ރަނގަޅަށް އުނދުން ބަލާތި. މި ދަރުތައް އެހާ ރަނގަޅެއް ނޫން. އިރުއިރުކޮޅާ އެބަ ނިވޭ. މިތަނުން ދުރަށް ނުދާތި. މޫސާފުޅުގެ ޝައްކު ހައްތަހާ އިތުރުވިއޭ. އެތަނުން ދުރަށް ނުދާން އައިމިނަ އެވަރަށް އެ ބުނަނީ ހަމައެކަނި އުނދުން ނިވިދާނެތީ ހެއްޔޭ؟ ނުވަތަ އައިމިނަ މޫސާފުޅު ފާރަލާފާނެތީ ހެއްޔޭ؟ މަ އެބަ އުޅޭތަ މިތަނުން ދާން؟ މޫސާފުޅު ހަމަޖެހިލާފާ ބުނެލިއޭ. އައިމިނަ ނިކަން ބާރުލާފާ ހިނގައިގަތޭ. މިސްރާބު ޖެހީ ދިއްލިފާވާ ދެ އަލިކޮޅު މޫސާފުޅަށް ފެނުނު ދިމާއަށޭ. މޫސާފުޅު ކުޑަދޮރުން ބަލާލިއޭ. އައިމިނަ ދިޔަގޮތަށް ދިޔައީއޭ. އަންހެނަކު ހީގެން އަޑު ތަންކޮޅެއް ދުރުދުރުން މޫސާފުޅަށް އިވުނީ އެވަގުތޭ. އައިމިނަގެ އަޑާ ވަރަށް ވައްތަރޭ. ދެވަނަ ފަހަރަކަށް ނީވުނޭ. އެއީ ހީއެއްބާއޭ މޫސާފުޅު ހިތަށް އެރިއޭ. ނުވަތަ އިންތިޒާރުގަ ހުރި މީހާޔާ އައިމިނަ ބައްދަލުވުމުން އައިމިނަ ލިބުނު އުފާވެރިކަން އުތުރު އެރީ ހެއްޔޭ؟ އައިމިނަގެ ބޯކޮޅު ބަލަން ދާން ކިތަންމެ ފަހަރަކު މޫސާފުޅު ހިތަށް އެރިއޭ. ހާލަތު ދިމާކުރި ގޮތުން އެކަން ކުރެވެން ނެތީއޭ. ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ވީއިރުވެސް އައިމިނަގެ ހަބަރެއް ނުވިއޭ. މަސްތައް ކެކުމުން ދުމައްޓަށް ލުހެފާ މޫސާފުޅު ހިތަށް އެރިއޭ. ދެން އެތަނުގަ ހުރުމުގެ ބޭނުމެއް ނެތޭ. އައިމިނަ ކުރާކަމެއް ވާނީ ބަލާށޭ. ބުޅަލަށް ނުވަދެވޭ ގޮތަށް ބަދިގެ ލައްޕާފާ މޫސާފުޅަށް އެނބުރިލެވުނީ އައިމިނަގެ ކުރިމައްޗަށޭ. އައިމިނަގެ ތުންފަތަށް ވެރިވެފާ ވަނީ ލާނެތް ހިނިތުންވުމެކޭ. ލޯބީގެ ކޮންމެވެސް ކުޅިގަނޑެއް ކުޅެފާ އައުމުން މެނުވީ އެފަދަ ހިނިތުންވުމެއް ނުފެންނާނޭ މޫސާފުޅު ހިތަށް އެރިއޭ. ކިހިނެއް ވީ؟ މޫސާފުޅު އެހިއޭ. ނޭނގެ މަށަކަށް، ލާނެތް ރާގަކަށް އައިމިނަ ބުންޏޭ. މިހާރު ކޮން ފާޑަކަށްތަ ތިއުޅެނީ؟ މަ ފާޑަކަށް އުޅެނީ؟ މޭގާ އިނގިލި ޖައްސާފާ މޫސާފުޅު ސުވާލު ކުރިއޭ. އައިމިނަ ކޮން ފާޑަކަށްތަ ތިއުޅެނީ؟ މީހަކު އަތިރިއަށް ގޮސް ތިހާ ގިނައިރު ވޭތަ؟ ކޮންތާކުން ތި އައީ؟ އަޖައިބެއް ނުވާނެ، އައިމިނަ ބުންޏޭ. ބަދިގެއިން ނުކުމެގެން މަ ދިޔައީ އަތިރިއަށް. އެކަން ނިންމާފަ ތާހިރުވެގެން ތެދުވިއިރު މޫސާފުޅު ހުރީމެއްނު ބަލަހައްޓައިގެން. ފުރަތަމަ މަށަކަށް ނުވެސް އެނގުނު ތީ ކާކުކަމެއް. ގާތަށް އައީމަ އެނގުނީ. ދެން ކީއްކުރަން ތިއަހަނީ މަ ކޮންތާކަށްހޭ ދިޔައީ؟ މަށޭ؟ މޫސާފުޅު ސުވާލު ކުރިއޭ. ދެން އަޅެ ފަހެ، އައިމިނަ ޗޮކެއް ކަނޑާފާ ބުންޏޭ. ދޮގު ހެދިޔަސް ތީ ބޮޑުވަރު. މަ ބުނަން ވެސް ބުނިން މަށަށް މިހާރު ފާރަލަނީ ދޯއޭ. އަޅޭ އާމިނާ، މޫސާފުޅު ހައިރާންވެފާ ބުންޏޭ. ކީކޭ ދެން ބުނާނީ؟ މަތަ މި ދޮގު ހަދަނީ؟ އެންމެ ރަނގަޅު، މަ ވާހަކަ ދެއްކިތަ؟ ހަމަ ބޭނުންތަ މަ ލައްވާ އެ ހުރިހާ ވާހަކައެއް ދައްކުވަން؟ އާމިނާ އެހިއޭ. މަ ބުނީ ކީއްކުރަންހޭ ބަދިގެން ނުކުމެގެން ތި އައީ؟ މަސްތައް ކެކުނީހޭ؟ ދުމައްޓަށް ލުހުނީހޭ؟ މޫސާފުޅު ވާހަކައެއް ނުދައްކާ އިރުކޮޅަކު ހުރެފާ ވަލާ ދިމާ ހިނގާގަތީ. މަ ބުނީ ކީއްކުރަންހޭ ތި ދިމާ ތި ދަނީ؟ މަ ހީކުރީ މަށަށް ފާރަލަނިކޮށް ފަޅާއެރީމަ މޫސާފުޅު ރުޅިއައީކަމަށް. ގަސްތަކު ތެރެއަށް މޫސާފުޅު ވަންނަން ފެށީމަ އެހިސާބުން މަ ހުއްޓުނީ. ހުއްޓިފަ މަ މިއައީ މި ދިމާ. އޭގެ މާ ކުރިން މޫސާފުޅު ތިހިރީ އައިސް. ރަށުގެ އަނެއްކޮޅުން ވަތް މީހެއް ކިހިނެއް މަށަށްވުރެ އަވަހަށް އައީ؟ އުދުހިފަ. އަޅެ އާމިނަ ތިޔަށްވުރެން ރަނގަޅު ބަހަނާއެއް ދެއްކިނަމަތާ މަށަށްވެސް ގަބޫލު ކުރެވުނީހީ. މޫސާފުޅު ޖަވާބު ދިނޭ. ނޫނީ ތިއުޅެނީ މަ ބިރުގަންނާނެ ކަމަށްތަ؟ މޫސާފުޅަށް ތިއުޅެނީ މަ ބިރުގަންނަވަން؟ އަޑަށް ބާރުލާފާ އާމިނަ ބުންޏޭ. ދެމަފިރިން ދެއްކި ވާހަކަ ދިމައެއް ނުވިއޭ. އާމިނަ ހީކުރީ މޫސާފުޅު ސަމާސާ ކުރަނީ ކަމަށޭ. މޫސާފުޅު ހީކުރަނީ އާމިނަ މަސައްކަތްކުރީ ތިމާގެ ފިޔަވަޅު މައްޗަށް ފަސްއަޅަން ކަމަށޭ. އެހެން ނަމަވެސް އެ ވާހަކަ ދައްކާކަށް ނުވަތަ އެފަދަ ސުވާލެއް އަހާކަށް ވެސް މޫސާފުޅު ބޭނުމެއް ނުވިއޭ. ފެންވަރައިގެން އެނދަށް އެރުމާއެކު އާމިނައަށް ނިދުނޭ. މޫސާފުޅުގެ ލޮލަކަށް ނިންޖެއް ނައޭ. ދެއަތަށް ފުރޮޅި ފުރޮޅި ވަރުބަލިވެގެން ތެދުވިއޭ. ތެޔޮ ހުސްވެގެން ބައްތި ނިވުނީ އެވަގުތޭ. ތަނަށް ވެރިވި އަނދިރިކަމުގެ ސަބަބުން ތަމަންނަ ލޯހުޅުވައިގެން ހުއްޓަސް މޫސާފުޅަށް ހީވީ ލޯމަރައިގެން ހުރިހެންނޭ. ކުރާނެ ވަކިކަމެއް ނެތުމުން ބައްތި ދިއްލާކަށް މޫސާފުޅު ނޫޅުނޭ. ކުއްލިއަކަށް ރޯޅި ބާރުވާން ފެށިއޭ. އެކަން އެނގުނީ ގަސްތަކުގައި ވައިއަޅާ އަޑުއިވުމުންނޭ. ކޮޅިގަނޑެއް އަންނަނީ ކަމަށް ހީކޮށް، ކުޑަދޮރު ލައްޕާލަން ދިޔަ ވަގުތު އާމިނަ ހޭއަޑު އިވެން ފެށިއޭ. އާމިނަ ހޭލީ ކަމެއް ނުވަތަ ނިދީގާ ހެނީ ކަމެއް މޫސާފުޅަކަށް ނޭނގުނޭ. އާމިނާ! މޫސާފުޅު ގޮވާލިއޭ. ހުނުމުގެ އަޑެއް ނުހުއްޓުނޭ. ހީވަނީ ކޮންމެސް މީހަކު އާމިނަ ގިލިގިލި ކޮށްޓާހެންނޭ. އާމިނާ! އަނެއްކާވެސް މޫސާފުޅު ގޮވާލިއޭ. މިއޮއް ދަންވަރު ތީ ދެން ކޮންފަދަ ކަމެއް؟ އާމިނަ ޖަވާބެއް ނުދޭ. ވާރޭ ވެހެން ފެށިއޭ. ކުޑަދޮރު ލައްޕަންވެގެން މޫސާފުޅު އުޅެނިކޮށް ކުއްލިއަކަށް ވިދާލިހެން ހީވިއޭ. އެކަމަކު އެ އަލި އިރުކޮޅެއް ވަންދެން ހުއްޓޭ. އަލިގަދަކަމުން މުޅި ކޮޓަރި ތަރަތަރަ ޖަހައިގެން ދިޔައޭ. މޫސާފުޅަށް ޖެހިލެވުނީ ފަހަތަށޭ. ލިބުނު ސިހުމަކުންނޭ. އެނދުމަތީގަ އޮތް އާމިނައެއް ނުފެނޭ. ހަތަރު މޮއްގަނޑު މައްޗަށް ތިރިވެގެން އެނދުގަ އޮތީ އޭގެ ކުރިން ދުވަހަކުވެސް މޫސާފުޅު ދުށް މަހުލޫގެއް ނޫނޭ. އޭގެ މުޅި ގައިގަ އޮތީ ކެހެރިއޭ. މޫނު ވައްތަރީ ވާލެއްގެ މޫނަކާއޭ. ރާމާ މަކުނެއްގެ ނަގުލާ ވައްތަރުގެ ނަގޫ ހޯނެއްގެ ނަގޫ ތަޅުވާހެން ތަޅުވާލިތަން ފެނުނޭ. އޭތީގެ ބިޔަކަމުން އާމިނައެއް ނުފެނޭ. އެނބުރިގެން މޫސާފުޅަށް އޭތި ބަލަހައްޓައިގެން އޮތްގޮތް ފެނިފާ މޫސާފުޅުގެ ގަޔަށް ހީބިހި ނަގައިގެން ދިޔައޭ. ހިތުގެ ވިންދު އަވަސްވިއޭ. ހުރި ފިޔަވަޅު މަތިން ގުޑާލާކަށް ނުކެރުނޭ. ވިދުވަރުގެ އަލި ދެވަނަ ފަހަރަށް ކޮޓަރިން އެޅޭކަށް މޫސާފުޅު ބޭނުމެއް ނޫނޭ. އާމިނަގެ ހުނުމުގެ އަޑު ކެނޑުނީ ކުއްލިއަކަށޭ. ދެން އިވެން ފެށީ ފުން ނޭވާތަކެއް ލާ އަޑޭ. ހިރިލަން ނުކެރި އެތައް އިރަކު ހުރުމަށްފަހު މޫސާފުޅު ކުރިއަށް ފިޔަވަޅެއް އެޅީ އަޑެއް ބަޑެއް ނީވުމުންނޭ. ބައްތި ހުންނާނެ ކަމަށް ލަފާ ކުރެވުނު ދިމާއަށް ގޮސްފަ ބައްތި ކައިރީގަ އޮތް އަލިފާން ފޮށި ނެގިއޭ. ކިހާ ވަރަކަށް އަތްތުރުތުރުއަޅާކަން މޫސާފުޅަށް އެނގުނީ އަލިފާން ދަނޑިއެއް އަޅަން އުޅެއުޅެ އެކަން ނުވުމުންނޭ. ފޮށީގަ މުޅިއެކު އޮތީ ދެ ދަނޑިއޭ. ފުރަތަމަ ދަނޑި އެޅުމާއެކު ވަޔާ ނިވުނީއޭ. ދޮރުލައްޕަން މޫސާފުޅު ހަނދާންވީ ދެނޭ. އެކަން ކޮށްފަ އައިސް ބައްތި ރޯކޮށްލިއޭ. މަޑުމަޑުން ބައްތި ހިއްލާލާފަ އެނދަށް އަލިކޮށްލިއޭ. މާތް ކަލާކޯ، މޫސާފުޅަށް ބުނެވުނޭ.